গুরুত্বপূর্ণ নসিহত পেশ করবেন রাউজান তথা চট্টগ্রামের ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান ফতেহনগর আইনুল ইসলাম মাদ্রাসার সম্মানিত মহাপরিচালক, আপনাদেরই সুপরিচিত ব্যক্তিত্ব, বিশিষ্ট আলেমে দ্বীন, শ্রদ্ধেয় হযরতুল আল্লামা জনাব মাওলানা ইসহাক আল মাদানী সাহেব, হযরতুল আল্লামা জনাব মাওলানা ইসহাক আল মাদানী সাহেব। আমি হযরতকে তার গুরুত্বপূর্ণ নসিহত পেশ করার জন্য ইসলামী সম্মেলন পরিচালনা পর্ষদের পক্ষ থেকে বিনীতভাবে অনুরোধ জানাই। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. صدق الله العظيم. আল্লাহ পাকর অসীম রহমত দয়া, দেশবাসী ভাই বন্ধু অল, অনরা এত এক্কান মহৎ কাজ শুরু গইজ্জন। মাশাআল্লাহ। কোতোয়ালি গোড়া বাবা মসজিদর সম্মুখে ইস্কুলর মাঠত আয়োজিত যে অনরার দ্বীনি মাহফিল, ভালা হামর তৌফিক অন ইয়ান আল্লাহর দেওয়া ছাড়া, স্পেশাল এক্কান আল্লাহর সুনজর থাকে বন্দার উঅর, যে হনো বন্দার উঅর দৃষ্টি ভালা থাকে, আল্লাহরও উফরওয়ালা, আল্লাহরও সাংসারিক যুন এডে উফরে আছে, ইতারারে লইয়েরে আল্লাহ পাকে ফরামর্শর মাঝে হতা উডে, আর বৈঠকত হতা উডে, মানুষ উন গম। গম যে ইয়ান এডে গম অইয়ের, উগ্গুয়ারে উগ্গুয়া হানে হানে হই দে, ইবার সম্পর্কে ফরামর্শ এন, ইবার সম্পর্কে মন্তব্য এন, ইবা মানুষ ভালা। মানুষ এগুন গম। উফরে উগ্গুয়া লই উগ্গুয়া জানাজানির মধ্যে এন অই যঅনর ফরে জমিনর বাসিন্দা, জমিনর মানুষ অলর হানে হানে অন্তরর ভুতরে হতা ইয়ান ফেলাই দে, মানুষ উন ভালা, মানুষ উন মকবুল, উনর আমল বেশি ভালা, উনরে আল্লাহ পাকে দেইত্তারে, উন মানুষ নেককার, ভালা হাম গরইন্না মানুষ, আল্লাহর রেজামন্দি তোয়াই দে মানুষ, আল্লাহর নারাজগিত্তুন বাঁচে দে মানুষ, আল্লাহর বড় পছন্দনীয় মানুষ। সাথে সাথে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস, হুজুরে হদ্দে, বন্দা যুনরে আল্লায় দেইত ফারিবো, যে ফারার জনসাধারণ, বাড়ির মানুষ, ঘরর সদস্য বেয়াক্কুন, এলাকার মানুষ, ব্যক্তিগত অক, সমাজগত অক, যে জাগার উঅর, যে সোসাইটির উঅর, যে দলর উঅর, যে জামাতর উঅর, উম্মতর উঅর, আল্লাহ পাক সন্তুষ্টি প্রকাশ আল্লাহ গরিবো কেন গরি, তোয়াই তোয়াই যত ভালা হাম আছে, ভালা হাম অলর তারারে শেয়ার গরিবো, ভালা হাম অলর সুযোগ দিবো, ভালা হাম অলর ব্যবস্থা গরি দিবো। ইবার অন্তরর ভুতরে ফানির ফিফাসা লাগিলে যেন ফানি গম লাগে যে, ইয়ান ইবারে কেউ বুঝান ন ফরে। ভোক লাগিলে হানা উন হাইবাল্লা চাদ্দে গম লাগে যে, ভাতর গরাস ধইল্লে হাইত ফারে যে, হানা উজু এক্কান খেয়াল আছে দে, রগবত আছে, টান আছে দে, ব্যথা বেদনা আছে দে, এইরকম যেন ইয়ান কেউ ইবারে বুঝান ন ফরের। শারীরিক স্বাস্থ্য অবস্থা ভালা, গলার অবস্থা ভালা, ফেডর অবস্থা ভালা, ভোক লাগে যে ঠার ফায়, হাইতো চায়, হায়, হাইত ফারে। ইয়ান অইলদে স্বভাবগত অবস্থা যেন, কেউ ইবারে বুঝান ন ফরে। তদ্রূপ বন্দার উঅরে যদি আল্লাহ পাক খুশি অয়, বন্দার কার্যকলাপরে আল্লাহ পাকে দেইত ফারে, আল্লায় ইবারে ভালা হামত ব্যবহার গরে। ইয়ান প্রথম ফরিচয়, প্রথম ফরিচয়। আল্লায় তকদিরত রাইক্যে, ঠিকই আছে, তকদির হিসাবে ফয়সালা অইবো। কিন্তু ইয়ানও আল্লায় তকদিরত এনগরি রাইক্যে, ইবার চাল চলন এইল্লা চলিবো, আল্লায় সুযোগ গরি দিবো। হাদিসর মাইজ্জে আছে, إذا أحب الله عبدا استعمله। আল্লায় যারে দেইত ফারে, ইবারে তোয়াই তোয়াই ভালা হামর মাইজ্জে ব্যবহার গরিবো। তো শুকর আলহামদুলিল্লাহ, খোদার শুকর নয় না? মানুষ হত নাফরমানিত ডুবি রইয়ে, খারাপ খেয়ালর মাইজ্জে ডুবি রইয়ে, খারাপ খেয়ালর পরিকল্পনার মাইজ্জে ডুবি রইয়ে, লাগি রইয়ে, হায়াত যারগই, ঘড়ি ফুরার, 6টাত্তুন আরেক 6টা 12টা অইয়ে, 12টার বাদে 1টা অইতে আরেক 6টা আইবো, 6টার বাদে অইতে আরেক 6 ঘন্টা আইবো, এইল্লা হায়াত ফুরাই ন যারগই নে? যারগই তো। কিন্তু এক্কান হতা বুঝন ফরিবো দে, আল্লাহ পাকর এই বন্দা হঅনত্তে ভালা হাম হাত্তে হতুটুক গম লাগের, নিজর বিচার, নিজর আর কি নাম দে ভরপাতল, নিজর সুবিধা অসুবিধা নিজে নিজে ব্যবস্থা গরি ফেলাইত ফারিবো। আঁই হন সাইডর মানুষ। আল্লাহ তাআলা কোরআন শরীফর মাইজ্জে বয়ান গইজ্জে আল্লাহ পাকে, فريق في الجنة وفريق في السعير। মানুষ তো বেগ্গুন তো আর জন্নতত ন যাইবো, বেগ্গুন সুগর ঠালত ন যাইবো, দুগর ঠালত যাইবো যে বউত বেশা বেশি। 1000-999 যাইবো, বেগ্গুন জাহান্নামর খোরাক অইবো। 1000-999 জন, একজন থাইবো যে জন্নতল্লাই বুলি। জুনুম জুনুম এক্কে যাইবো গই। এহন চিন্তার বিষয় অইয়ে, আল্লাহ পাকে আঁরে হডে রাইক্যে, আঁই হন গ্রুপত, দল তো আছে, আঁই হন দলর মাইজ্জে রাইক্যে। হ্যাঁ, এত্তুন এক্কান আশা রাইক্যুম, শতে 95%, 80% আল্লাহ পাকর রহমতে, যে কি আল্লাহ পাকে যহন ভালা হাম ঘুরাই ঘুরাই, ঘুরাই ঘুরাই ভালা হামতেই ব্যবহার গরের। আঁর হায়াত্তান ফুরার, সকাল বিকেলর, বিকেল রাইতর, বিকেল রাইত কিনা দিনর, এইল্লা একদিন যার, হাপ্তা যার, মাস যার, বছর যার, যার যার বা আঁর চাল চলন্নান, অনর চাল চলন্নান যদি আল্লাহর রহমতে ভালা হামত যদি ব্যবহার অদ্দে অয়, আশা রাইক্যুম এ হতা, আল্লাহর দয়া আছে অনর আঁর। إذا أحب الله عبدا استعمله। আল্লায় যারে দেইত ফারে, ইবারে ভালা হামর তৌফিক দিবো। ইবা কিতাব ফইত্তো লাইলে বুঝিত ফারিবো, কোরআন শরীফ ফইত্তো লাইলে মজা লাগিবো, কেউরে ফরাইতো হইলে গম লাগিবো, ফইত্তো লাইলে ইবাত্তে গম লাগিবো, একদিন গইলে আরেকদিনও গম লাগিবো, একবার গইলে আবারও গম লাগিবো। এরকম ভালা হাম, ওয়াজ দিতো লাইলে গম লাগিবো, টিঁয়া দিতো হইলে গম লাগিবো, ইয়ানল্লাই শ্রমে হাম গইত্তো হইলে গম লাগিবো, ইয়ানর মাইজ্জে বই থাইকতো হইলে গম লাগিবো, ইয়ানর যত রকমের কার্যকলাপ আছে, ইয়ানর শেয়ার ভাগ বটোয়ারা উঠানর উঅর যদি ফরামর্শ আয় বৈঠকত্তুন, বেগ্গুনত্তুন সমন্বয়ত্তুন, তইলে ইয়ান গম লাগিবো। এই রকম হাম ইয়ান যেন, আজিয়া যেন, হালিয়া এন, ফরশু এন, এই হাপ্তা যেন, আগামী হাপ্তা যেন, আগামী মাস এন, এই বছর যেন, আগামী বছর যেন, এইল্লা ক্রমান্বয়ে হায়াত ইবা ফুরা জীবন্নানে গম লাগিবো। ইয়ানে গম লাগিবো। এইল্লা গম লাগন্নান, ইয়ান এক্কান শুভ আলামত, শুভ এক্কান তার ফরিচয়। দুনিয়াত থাকতে ইবারে হোয়া যাইত ফারিবো, ইবা আল্লাহর নেককার বন্দা, ইবার উঅরে আল্লাহ পাক সন্তুষ্ট। এ হতার লাই ভাই বন্ধু অল, কোরআন শরীফর আয়াত ফরিছিলাম যাই, এ হতা আল্লাহ পাকে বয়ান গরের যে, ও আঁর ইমানদার বন্দা অল, ভালা হাম, এই ওয়াজর, এই নমাজর, এই আজানর, এই একামতর, এই দাওয়াতর, এই তবলিগর, এই হঅন আছে, ফুনন আছে, সহযোগিতা গরন আছে, যেদিক্কিন ফোয়াছারে ফরান আছে, কি হইতাম, কি হইতাম, হইলে ভাই বন্ধু অল গোস্সা অই যায়, ভাই বন্ধু অল গোস্সা অই যায়। দুনিয়ার মাইজ্জে কিছু আইজো মুরব্বি অলে আমল গরের। ফোয়াছার অলরে আইজো বুঝান মুশকিল। আমলর লাই, আমল মানি হাম এরি ওয়া, আমল মানি হাম। এত নমাজ ফরিত ফারে না, এত নমাজ ফুনিত ফারে না। এ হাম এগিন এরি, ওয়াজ ফুনন, নমাজ ফরন, আমল গরন, আমল ইবা আরবি শব্দ, আমল মানি হাম, হাম গরন। দুনিয়া ইয়ান হামর জাগা। দুনিয়া ইয়ান হামর জাগা। ইবা হাম হডিয়াল্লাই, আখেরাতত লাগিবো যে এইল্লা হতিগিন হাম এডে গরি টরি জমা গরা ফরে দে। যেন নাকি দুবাই গেইয়ে, বাহরাইন গেইয়ে, সৌদিয়া গেইয়ে, বিদেশত গেইয়ে, পাকিস্তান গেইয়ে, অন্যান্য দেশত গেইয়ে, নিজ দেশ বাড়ি, নিজর দেশ বাড়ি ঘর ফেলাই, আত্মীয় স্বজন বউ ফোয়া বেটি ফেলাই, বাগুন ফাগুন বার কুলে মুসাফির, অন্যান্য দেশত 2 বছর, 4 বছর, 5 বছর, 8 বছর, অথবা ফতি বছর বছর, 2 বছর বাদে বাড়ি ঘর আইলো, আজি হয় যে 30 বছর লত ফরদেশর মাঝে প্রবাসী জীবন হারাইতে, বাড়ি ঘরে যাইয়েরে এক্কান ঈদ গইত্তে মনে ন হয় না, কেন যে বিদেশত সফর গইত্তে গইত্তে বিরক্ত অই গিয়ে গই। তো ঘরত দেখি বেটাত্তে ফুছার লও, তুঁই ঘরত দেখি। তুঁই এডে কি গরর? তুঁই কিল্লাই রইয়ো? তোঁয়ারে হইয়ে হনে যাইতো? তুঁই বিদেশত কি গরর দেখি? হয় যে, বাড়ি ঘরে আর্থিক অবস্থা তো দুর্বল, এইল্লা হনো জমাজাতি তো, এই মারফেরত্তুন আসতে তো, হোঁর বইট্টা আন উদে লইয়েরে ন আয়। আনে হনো আন্নি না যে, মার ফেডত্তুন আস্তে যার যার কোঁরর বইট্টান কোঁর লয় ফেঁসাইন্যা আছিল নে, উগ্গো ছোড উগ্গো গঞ্জি, 6 ইঞ্চি অলা উগ্গো গেঞ্জি হন আছিল নে হনো ঘরত, মাথাত উগ্গো টুবি আছিল নে, এক্কান ভালা মলানা লুঙ্গি আছিল নে, 2 গজ হঅর আছিল নে, কিচ্ছু নাই। চাম বেরাইয়ে উগ্গো উঁদুর বাচ্চার নান, এত্তুন গুরা মিক্কা উগ্গো এক্কান শরীল। কেন যে? এত্তুন এক্কান গুরা এক্কান শরীল। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহর কুদরতে, আল্লাহর কুদরতে কেন গইজ্জে বন্দারে, তামাম দুনিয়ান বেগ্গুন খালি আছিল। বেগ্গুন ময়দান। কেন গরি ইবানরে ভরপুর গইজ্জে আল্লায়। ডঁর ডঁর বেডা যুদি মার ফেডত্তুন আইস্তো অইলে হষ্ট অই যাইতো গই মা অকলর লাই। মা অকলর শরীল ইয়ান কি নাম হাতিত্তুন বড় বড় অন ফইত্তো। ঘরর জাগা কুলাইতো নি, বিছানাত দেইলে লুড়িলে শুইলে গম লাইগতো নি। মহা মুশকিল। কিন্তু এন গরি আজাই ফারাইয়েরে, এন কি নাম খাটসাট গরি এক্কান শরীল বানাইয়ে যে, শুইলেও গম লাগার, তিয়াইলেও গম লাগার, আঁডিলেও গম লাগার, হতা হইলেও গম লাগার। আতি ফান ফান আঁরার যে অনর শরীল অইলে, মার যে দাদির শরীলান যুদি আতি ফান ফান, ওঁঠ ফান ফান অইলে, ঘরর জাগা কুলাইতো না, না ফায়খানার কি নাম কমোডে কুলাইতো, না ভাতর বাসনে কুলাইতো, মানুষ বেগ্গুন মোটা মোটা অইলে। হন না, আতি দেইক্কন তো আতি, ন দেহন আতি, মানুষ বেগ্গুনরে মোটা অইতো অক্কলে চায়। কেন যে মোটা অইতো ন চায়, ওষুধ খাচ্ছে, ভিটামিন খাচ্ছে, ভাত বেশ গরি খাচ্ছে, মোটা অইবার লাই। মোটা অইতে অইতে আতি ফান অইয়ে। দেশত জাগা মিলিবো নি, ফারাত কেউ রাখিবো নি তারে? এই কোতোয়ালিগুনর মানুষ বেগ্গুন আতি ফান ফান অইয়ে, ভালা মাইনষর জাগা, আল্লায় তারারে এন বল ভিটামিন দিয়ে যে, খানার মাঝে এত বল ভিটামিন খাওয়ানোর বাদে দিয়ে এনে, 6 মাসর ভিতরে বেগ্গুন আতি ফান ফান অই গিয়ে। দেশ ইয়ান চলিবো ফান লানি। সূর্য তাপ দিয়েরেও যিতে অইতো ন, যদি ভিজাইয়েরেও হনো লাভ অইতো ন হনো। উন কি হদুন তৈয়ার অই গিয়ে। ফোয়াছা অইবো যে উন এনে ডঁর ডঁর গরুর ডেকা ফান ফান। বুঝো? 2 বছর যে 2.5-3 বছর যে গরু ফান ফান। অইবো ফান লানি, মা অকলর জীবন চলিবো নি, দাদির জীবন চলিবো ফান লানি, কোলত হাঁদত লইত ফারিবো নি? আল্লাহ হয় যে বেগ্গুনরে গুরা গুরা বানাইয়ুম। উন্দুরর নান এত তর আইয়ে যে দুনিয়াত কিয়ামত অইবো ফান ন ধরের। হায় রে হায়, আল্লাহ হেফাজত গরক। এই গুনরে আল্লাহ হয় যে এই দুনিয়া ইয়ানর ভিতরে তোঁয়ারা দুঁরো যে, এডের ভিতরে দিয়েরে হোবাইবা, এডে কুঁড়িবা, গাঁড়িবা, হাঁড়িবা, এডে কাম গরিবা, এডে ঘাম ফেলাইবা, এডে বিচি ছিঁড়িবা, নিয়মতান্ত্রিক ফালিবা, ফাঁস দিবা, বিষ দিবা, রইদ দিয়েরে বাত দিবা, ঝড় দিয়েরে ভিজাইবা, রইদ দিয়েরে হুয়াইবা, সময় এক হাপ্তা বাদে হোবাইবা, তার বাদে ফাঁস বিষ দিবা, এন এন গরিবা, তুই শরম দিবা, আঁই মেডির ভিতরে জিনিস রাখি, এইন দিয়েরে তোঁয়ারে খাবাইয়ুম। না, তোঁয়ারা, আঁরারে বানাইয়ে, এন্দি হেলিকপ্টার যাইবার সমত বোঁ বোঁ ফোঁ ফোঁ গরি হট্টা বস্তা ফেলাই দিয়ে, ধানর বস্তা, আটার বস্তা, গোল আলুর বস্তা, কেন যে খরবাইনর বস্তা, আপেলর আঙ্গুরর বস্তা। আল্লাহ হয় যে এইল্লা হাম গইত্তাম ন। বেগ্গুনরে হাজত লাগাইয়ুম। ফেড ইবারে সামালিবার লাই, ঘরর সদস্য বেগ্গুনে ভাত খাইত ফারিবার লাই, ফেট ভরি খাইত ফারিবার লাই, বেগ্গুনে যখন যে সাবালেগ অইয়ো, প্রাপ্তবয়স্ক অইয়ো, বেগ্গুনে হাম গরিবা, খেতে কৃষি যাইয়েরে, খালত যাইয়েরে জাল বাইবা, বিলত যাইয়েরে চাষ গরিবা, দোয়ানত যাইয়েরে ব্যবসা গরিবা, বিদেশত যাইয়েরে চাকরি গরিবা, গরিবা কি, হামাই কুলাইয়েরে অত্তর গরিবা, ইবা হামর যুগ। ইবা হামর যুগ। বেগ্গিন অত্তর গরি, তোঁয়ার জীবন নানলে বুলি তুঁই জমা গরি, তার বাদে লইয়া আইবা বাড়িত বিদেশত্তুন আইয়েরে। আল্লাহ, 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 বউত হতা। এই মেডি, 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 দেইখতা লাইগন না মেডি, মেডি ইবার ভিতরে, এই মেডি এক হাতে ডাকের আর এক হাতে মানা গরের। মেডি। ইয়ানি বড় মুশকিল হতা ন? এক হাতে ডাকের যে আঁর হাছে আইয়ো, আর এক হাতে ঠেলিয়েরে নিলে দে যে আঁর হাছে ন আইস, খাইয়ুম তোরারে। মেডি খাইবো তো, কেন যে? মেডি ন খাইবো না? খাইবো তো। আদম আলাইহিস সালামরে 3000 বছর আল্লাহ হাঁদাইয়ে। চলি আইবার লাই চাই, উর্মি বেহেস্ত উজু। আল্লাহ হয় যে এডে আইতে আইতে না, থাইবা যে এডে। এই মেডির ভিতরে আঁই এইল্লা, এডে মেডিসিন রাখি এডে। ইবারে পরিচর্যা গরি জানলে তুঁই বলিবা, খাইবা, ফিবা ইবাত্তুন। আখেরি নিয়াস গেলে গই তুঁই ইবার ভিতরে যেতে ফানির মাঝে যেন ডুব মারে, খালর মাঝে ডুব মারে, ফইরে ডুব মারে যে, মেডির মাঝে যেতে ডুব মারিবা, এই মেডি আবার তোঁয়ারে খাইবো। এতদিন তুঁই মেডিত্তুন খাইলা, ইয়া মেডির ভিতরে ডুব মারিলে মেডিয়ে তোঁয়ারে খাইবো। কেন যে মেডি খার যেন, মেডির ভিতরে ডুব মাইজ্জে তো, এনে দুম্বুর গরি ফঅর মুড়ি দিয়েরে গাতা খুঁড়ি ন ফারি দে, খন্দা খুঁড়ি দে, সুন্দর গরি খুঁড়ি, এর ভিতরে কি যে খুঁড়ি ডিম ফারে, এত বেশি ফার, এবার সুন্দর গরি দুয়াই ফালি সুন্দর খস দিবে, সুন্দর গরি গুজি দিয়ে, এর ভিতরে দি, এলা তুঁই কি চা ফুডাইবা ফুডো। আল্লাহ হয় যে ফুডাইবো না, এই মেডির ভিতরে দুড়িকে এক হাতে ডাকে, এক হাতে মানা গরে। এই মেডি এক হাতে ফালে, আর এক হাতে মেডি খায় আবার। হযরত আদমরে হয় কি, فيها تحيون। আদমরে হর কি, এডে আইতে আইতে ন আদম। বেহেস্তত আর আইতে আইতে ন, নেলাই দিয়েছে। আইবার লাই এক্কান দিন তারিখ ঠিক আছে, এই তারিখ বাদে ইয়ার আগে আর আইবার হনো আবদারির হনো দরকার নাই। فيها تحيون। এডে জিন্দা থাকিবা, এডে জীবিত অইবা, এডে হাম গরিবা, ফুজ্জিরে শিখাইবা, প্লেন বানাইবো, খন্দা কুড়াইল বানাইবো, মোটর বানাইবো, ধান মারানি মেশিন বানাইবো, কেন যে মোবাইল বানাইবো। হেলিকপ্টার বানাইবো, নাহল বানাইবো। কেন যে, ইন কেন কেন বানাইয়ে? আদম আলাইহিস সালামরে আল্লাহ এন শিখাইয়ে যে, নাহল বানানি আল্লাহ শিখাইয়ে। নাহলর উন্দি ও আড়াল এক্কান আছে যে, ইসুর লামাদি, ইয়ান হত্তুন শিখাইলো হইন্না আল্লাহ জানে। ইয়ান ন থাকিলে তো আলদল হত্তুন খুলি, আঁরা দেশে সদর বদরে, আঁরা দুনিয়া ছিঁড়ি দিত গই। আড়াল এত্তুন এক্কান উগ্গো ইসির ফিছুদি লাগাই দিয়ে, এনগরি ইস ন খুইবেল্লা গরু টান দিলি, বুঝছনি? সমস্ত বল শক্তি বেয়াগ্গিন আড়ালের উঅর কিনা মধ্যে লটকি রই গিয়ে। এই কথায় বলে, আড়ালে বলে হয় কি, হয়, তোরা কিসের বড়াই গরস, তোরা কিসের বড়াই গরস? আঁই ন থাকিলে তোরা ছিটি খাইতে পারস। ন বুঝলি? এই ডেইন মেজেও আছে, ডেইন মেজে আড়াল উগ্গো আছে, যিবার উঅর গোটা ডেইর ওজন। বেগ্গুনে বেগ্গিনে হজিয়া গরে, ইতার হয় যে রান ডঁর, ইতার হয় যে হাতির হয় যে হান ডঁর, ন বুঝো, ডেইর হয় যে ইতার ফাছা ডঁর, হয় যে যেদিন গরিবি গর, আঁই আড়াল ন থাকিলে তোরা বেগ্গুন বেকার। আদমরে এন শিখাই, এই মোবাইল ফইয্যন্ত শিখাইয়ে, প্লেনও শিখাইয়ে, ইয়ুত আইয়ের উগ্গো মার্বেলর নান উগ্গো জিনিস, মার্বেল, মার্বেল। গুরা ফোয়ালে মার্বেল খেলা হয় যে, এই লোকে মার্বেলর অঁলর মাথাদি টুইক্কা মারি এনগরি দূর গরি মেলাই দিলে তামাম দুনিয়া বেগ্গো জ্বলি যাইবো গই। এই লোকে মেডিসিন তার ভিতরে জমা গইজ্জে, উগ্গো মার্বেলর নান এত্তুর। বোম হঅর দেরি, নাম তো ডরাই যাই রে, বোম হইলে হুজুর অলে বোমর হতা হঅর। এই মার্বেলর নান উগ্গো জিনিস এত্তুর, বেশি বড় লাইগতো ন। হিবার ভিতরে কি পাওয়ারফুল শক্তি দিয়েরে বানাইয়েরে তারে লাড়ুর নান, লাড্ডু বানাই দিয়ে, মিষ্টির দোয়ানর লাড্ডুর নান। বুইজ্জো নে, মাথাদি এনগরি মেলাই দিলে, যিক্কে গেইয়ে ইক্কে 1000 মাইল বেগ্গো জ্বালাই ফেলাইবো। তল ফরাই ফেলাইবো 10 ফুট, 20 ফুট। দুনিয়া ইয়ান হামর জাগা। দুনিয়া ইয়ান হামর জাগা। দুনিয়ার হায়াত গরিবা সুখে হাড়িবেল্লাইও, ইজ্জতর মধ্যে দুনিয়ার হায়াত ইয়ান হাড়িবেল্লাইও, ইয়ান হামর জাগা। ভিক্ষা গরন দুনিয়া আল্লাহ ন চায়, নবীয়ে ন চায়, শরীয়তে ন চায়, কোরআনে ন চায়। ভিক্ষা গরন, চাঁদা গরন, মান্দা গরন, হাত ফাতন, হ্যাঁ, চুরি গরন, ডাকাতি গরন, হাইজেক গরন, কেউর জবরদস্তি গরিয়েরে, মুসরি ধরিয়েরে, তাত্তুন লই ফেলন, জোর জুলুম গরিয়েরে, ইন শরীয়তে অ্যাকসেপ্ট ন গরে। ইবা সরাসরি বৈধ ফঁতে, সুন্দর ফঁতে, সুশোভন পরিবেশ ইবা হামাই কুলাইর জাগা। দুনিয়া যেন দুনিয়ার হায়াতর লাই হামাই কুলাইর জাগা, এই দুনিয়া ইয়ান আখেরাতর লাই হামাই কুলাইর জাগা। আখেরাতর লাই হামাই কুলাইর জাগা। এলা বিদেশি অলে তো ফোসার ল। ও ফুত অল, বিদেশত কি রইজ্জে? হয় টিঁয়া হামাইজ্জে, কিল্লাই? বাড়ি ঘর আইলি, বুড়া হালে টিঁয়া হামাইতে যাইয়ুম না। এই আখেরি 20-30 বছর, 50 বছর যা চলি, আবার ফিছুদি ফুজি ন অইয়ে না। আগে আছিলাম আঁরা দুইজন, আল্লাহ দিলে এখন ফাঁচ্চো ফোয়া, চউয়া মাইয়াফোয়া, তিন্নো মাইয়া মরদ ফোয়া। আগে কিনা তো ঘরে এক রুম অই যাইতো, ইয়া 10 রুমও ন অর, ইয়া হতিক্কিন সংস্কার গরন ফরের, আগরগিন ফুরান অই গিয়ে, ভাঙি চুরি গিয়ে, ইনর বদলে আবার নতুন ভাবে তারে ফুনরায় বানান ফরের। এতিন হাম, কি দি কইয়ুম, টিঁয়া ফইসার দরকার অইবো, বানাই তুনাইয়েরে লইয়েরে, হায়াত, দুনিয়ার হায়াত ইয়ান সুশোভন ফরিবেশে সুন্দরভাবে হাড়িয়েরে যন ফরিবো। যাইবেল্লাই টিঁয়া ফইসার দরকার, বদলার দরকার, এওয়াজর দরকার, হামাই কুলাইর দরকার। আল্লাহ হয় যে, অ বন্দা, দুনিয়া ইয়ান থাকি, এডে থাকিয়েরে, আখেরাত যেডা, ইন তো খানিকর, গাছ তলে বইস্যন দিয়া, প্যান্ডেলর তলে বইস্যি, আঁরা আবার ন যাইয়ুম গই যে, কেন যে? অনরা প্যান্ডেলর তলে বইস্যন যে ন যাইবেন গই, চেয়ারত বইস্যে যুত্তা না, ইতা না ন যাইবো গই, মাইক আইস্যে যিবা আবার ন নিবো গই, কেন যে? খানা খাবার, যুন খাবানর বাদে আবার খানা আবার ডেকচি কোড়া ধুই দিয়ে ফরিষ্কার গরি বাড়িত ফোঁছাই ন দিবো, বাসন দেরি ফান খাইতে লাইলে তো কিতাবর কথা, বুড়া মাইনষত্তুন হাড়ি লইতে লাইলে বউরে ধরি রাখে, হয় যে নঅর হত্তুন বাসন, আইজ আঁর খানা শেষ অইয়ে না, বুড়া মাইনষে বলে খাইতে খাইতে ঘাম বারি দিয়ে, তো বাসন ন ছাড়ে। বুড়া মাইনষে খানা বেশ খাইছে। ন বুঝো কথা। এই চাই অর না, গোস্সা অইবার কথা কইতো ন। তুই খানা খাওয়ান ন ফরিবো না? হায়, হায়, হায়। এইরকম আল্লাহর এই দুনিয়া ইয়ানরে আল্লাহ পাকে এত সুশোভন পরিবেশে সজ্জিত গরি বন্দারে এ কথা শিক্ষা দের। তোঁয়ার দুনিয়ার খানিক্ষণর হায়াতর লাই অনে এত হামাই কুলাই গরা ফরে, নতুবা ভিক্ষা গরন ফরিবো, নতুবা বেইজ্জত অন ফরিবো, নতুবা উলঙ্গ থাকন ফরিবো, নতুবা ফাড়া চোরা গরন ফরিবো, নতুবা খাসারা খুসুরা খসর গরন ফরিবো, ভাঙা চোরা ঘরত থাকন ফরিবো। ইজ্জতে হুরমতে লেবাসে ফোশাকে ঘরে দুয়ারে খানা ফিনায় সসম্মানে থাকিতে অইলে অনত্তে হামাই কুলাইর দরকার আছে। হামাই কুলাই যেন দুনিয়ার অল্প হায়াতর লাই এত হামাই কুলাইর দরকার আছে। আল্লাহ হয় যে আখেরাতর হামাই কুলাইর লাই বুলি, আখেরাতর সুশোভন পরিবেশর লাই কত হামাই কুলাইর দরকার অইবো। ইয়ান এনে অইতো ন হনো। আল্লাহ পাকে কোরআন করিম বয়ান ফরমার, إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا। দুনিয়ার হায়াতত আঁরা ইমানদার অল, আল্লাহ হয় যে, যে সমস্ত মানুষ অলে ইমান আইন্যে, ইমান মোতাবেক, ইমান আইন্যে মাত্র, ইমানে চায় অত্তুন হতিক্কিন হাম। ইমানে চাইবো যে, ইমান মোতাবেক, ইমানর চাহিদা অনুসারে অত্তুন হতিক্কিন হাম। জাফাই এলাম ফরিবো হাম গরি, ঠালকা ঠাল অই যন গই ফরিবো, এনে অনাদি অনন্তকাল ফইয্যন্ত আখেরতর এই হায়াতত এনে অল্প স্বল্প দুই এক রাকাত নমাজ ফরি, এনে দুই চাইর হতা হই, দুই চাইর ফন্না ফরি, আজাইর অই গেলাম গই, বেগ্গিন হামাই কুলাই আজাইর, অসম্ভব, এন ন হনো। বহুত بسیار سفر باید تا پخته شود خامه। বেশি দিন মেহনত গরন ফরিবো, বেশি দিন হেসারান ফরিবো। হযরত শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি উগ্গা কিতাব লেইক্কে, উগ্গা কিতাব আত্তার, কিতাবর নাম দিয়ে যে, কিতাব ইবাত্তুন কিল্লাই তাঁই কি আত্তার মানে তো আতর বেচইন্যা, তাঁই কি আতর বাস্তবে কি শিশিত ভরি ভরি আতর বেচে যাইলে আতর বেচইন্যা আছিল দে, না আসল মাঝে কিতাব ইবেই আতর লওনর দ্বারা ইতিনির নাম আত্তার অই গিয়ে। ইবেই জগতর মাইনষরে কি দের, খুশবু দের। কিতাব ইবে এরকম। হযরত শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি 30 বছর সাধনা গইজ্জে বলে, 30 বছর। 30 বছর সাধনার বাদে আল্লাহ পাকে তানে এই আল্লাহর রহমতর বেলায়েতর দৌলত, আল্লাহর কি নাম, রহমতর দৌলত, আল্লাহ খুশি অনর দৌলত, আল্লাহ সালাহিয়ত, নেককারিয়তর, আমলে সালেহর তৌফিক অনর, মানুষর কাছে মকবুল অনর, আল্লাহর জমিনর বাসিন্দা অলর কাছে, আসমানর নিচে, জমিনর উপরে, আল্লাহর সৃষ্টি অলর কাছে মকবুলিয়তর ডগ ডাক্কান পরিচয় আল্লাহ পাকে দিয়ে বান্দারে। 30 বছর সাধনা গরনর বাদে হযরত শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি, আল্লাহর নেককার বান্দা অলর, মানুষ অলর কথিত কথা, আল্লাহর সুলাহা অলর ভিতরে গণ্য মানুষ। তো ইয়ান হইতাম চাইদ্দে, দুনিয়ার হায়াতর লাই বুলি যেন নাকি হষ্ট উঠান ফরে, ইয়ান অক্কলে বুঝি, আখেরাতর হায়াতর লাই বেশি বেশি হষ্ট উঠান ফরিবো। হষ্ট উঠাইলে এক্কান লাভ কি হইতে নি? এডে আরগান তো অস্থায়ী হাম। এহন আছি ইয়ত চেয়ারত বসছি, হতক্ষণ বাদে তুলি দিবো। হুজুর উগ্গা আইস্যে ন? ও, তুঁই এলা যও গই, আরজন আইস্যে দে, আরজন বইবো তো। মাইক আইস্যে ন, ব্যবহার অইয়্যে ন, মাগরিবর বাদে হইবো যে, তো মাইক এলা লই যও গই। অনরে হানা দিয়ে, হতক্ষণ বাদে লই যও গই, সরি যও গই। জামাইয়ে শৌর বাড়ি 2 দিন 3 দিন লগে থাকে, তার বাদে হইবো যে জামাই ন যার গই কে, হাজ কাম নাই নি হনো, না হনো মাথাত দোষ অইয়্যে। মাথাত হনো দোষ অইয়্যে নি, আনো 3 দিন 5 দিন লগে এডে ফরি রইয়্যে। ন হইবো, ওর ইয়ে ঘরর মাঝে আরগুন লই জাল জাল ফস ফস গরিবো। জামাই, ইন্দি হনো দোষ অইয়্যে নি হনো? আইজ 3 দিন লগে এডে গরার খা, কিছু যাইবো টাইবো বুলি তো ন তো হর দের। ইতারা তো সন্দেহ অই যার গই, মাথাত দোষ অইয়্যে ফানলার। এইল্লা হইবো, যন গই ফরিবো জাগাত্তুন। ইন অস্থায়ী দুনিয়া ইয়ান, অস্থায়ী সুখ, অস্থায়ী আরাম, অস্থায়ী করার, অস্থায়ী বেরাম। এডে যা আছে ইন বেগ্গিন এই মুহূর্তে আছে, আবার নাই। আবার যন গই, অনে স্বইচ্ছে ন গেলে ঠেলি দুঁরাই দিবো। কি এতদিন হায়াত থাইক্কে তুঁই রইয়্যো কা, কবরস্থানত যও গই, ন যার ফান লাইলে, ওই অপেক্ষা গরি রইয়্যে, হতক্ষণ ইবার, আঁরার দেশত তো ইয়ান এক্কান নাজায়েজ কাম গরে, মানুষ যেহেতু বেরাম বেশি অই গই, সকরাত হতিন হষ্ট অয়, কি গাডাই দে বলে, ওই ইয়ান নাজায়েজ কাম ইয়ান, গাডাই দে, কি বলে গাডাই দে, গাডাই দে, মানুষ ঘাট ফার অইলে টিয়া ফইসা ন লঅনে মানি হল্লার। তার বাদে কি খালাসির দঅত বলে, খালাসির দঅত কি? খালাসির কি দঅত? মাইয়াফুয়া অলতে, মা বইনতে এই গুরাগারা বাইচ্চা সন্তান প্রসব গরিবার সময় অইলে না, খালাসির দঅত হয় মাইনষে হয়তো, এক্কান খালাসির দঅত ফরো, উগ্গা সন্তান আল্লাহ পাকে আসানিয়ে দান গরক, এইল্লা এক্কান হয়, হষ্ট ফার। কেন যে আল্লাহর কাছে ফরিয়াদ দেরি। ইয়া মইয়ত মানুষ ইবারে শহরে ফোঁছাই দিবাল্লাই বলে কি দঅত? খালাসির দঅত। চাই এইল্লা দঅত। হুজুর তারা ন বুইজ্জন, অনরা ন বুইজ্জন। ইয়ান দরস্ত নাই, জায়েজ নাই। ইবার এক্কান হায়াত আছে, হায়াতর সীমা আছে, শুরু আছে, শেষ আছে। যেদ্দুর ন ফোঁছি, ফোঁছিবার আগে অনে যাই কি নাম দে বেহুদা আবদারি গরন, বেহুদা ফরিয়াদ গরন, বেহুদা হতা হন, বেহুদা কি নাম দে ইয়ানর নাম দিয়েরে মাইনষত্তুন ফইসা খিচন। হ্যাঁ, আলেম ওলামা অল, দঅত ফরইন্যা অল, হয় কি, এক্কান খালাসির দঅত ফরো। তো ফইসা ছাড়া কি দঅত ফরের না, খাই ইতান দেখি ফেট ফরের না, যিবা দঅত ফরের, ইবাত্তে কি দঅত, ইবাত্তে কি ইলে ফেট ফইত্তো। ফেট ফরতে দুঃখ হষ্ট আছে ঘরর গুণত্তে না। তো ইতারা কিছু ফইসা দি, পাঁচ সাত জনরে আনি, হুজুর এক্কান খালাসির দঅত ফরো, কি খালাসি? রুহান এক্কান খালাস অক, বডির ভিতরত্তুন নিলি যক খারা। চাই ইয়ান এক্কান নাজায়েজ কাম। ইয়ানর ভিত্তিতে টিয়া ফইসা হঅন না, ইয়ান দরস্ত না, ইয়ান হারাম কাম। বেহুদা কাম ইয়ান। আল্লায় ফানা দক। এইল্লা গরি তারে দোয়া, আল্লাহ ইবারে সালামতি দক, আল্লাহ ইবারে শান্তি দক, আল্লাহ সেহত আফিয়ত দক। সেহত সালামতি যেনে দিলে সুখী অয়, খুশি অয়, যিয়ানে আল্লাহর হুকুম আর মর্জি যিয়ান আছে, এনে অইবো। এনে আঁই আগে ভাগে আবদারি গরন, আগে ভাগে ফরিয়াদ গরন, ইবার রুহান আগে ভাগে টাইমত্তুন আরো 10 মিনিট আগে, 10 দিন আগে, 10 মাস আগে, ইবা একবারে লাসারক, রুহ ইয়ান যতক্ষণ ন যায়, এতক্ষণ আঁর অনর অধিকারর বার খুলি ইয়ান, অধিকারর বার দিয়ে ইয়ান। কেউত্তু হনো অধিকার নাই, কেউত্তু হনো আবদারি নাই, কেউত্তু অনুরোধ গরনর হনো হতা নাই। আল্লাহ হয় যে সমস্ত বেগ্গুন হায়াত, মউত, রিজিক, দৌলত, বন্দারে বানাইবার 50,000 বছর আগে ঠিক আছে। এর ভিতর رفع الأقلام جفت الصحف, কলম তুলি ফেলান গিয়ে কাগজত্তুন, লৌহত্তুন, ব্ল্যাক বোর্ডত্তুন, এডে লেখা আর অইতো ন, হাশিয়া লেখা যাইতো ন, নোট লেখা যাইতো ন, ওভার রাইটিং অইতো ন, বড় অক্ষরে অক্ষররে বুঝাইয়েরে, ফুডিং দিয়েরে, গিয়া দিয়েরে, ইবারে বুঝাইয়েরে আবার লেখান যাইতো ন, ইবা হাম হইয়ান হাম খালাস। এডে তুঁই আবার আবদারিয়ে যে অনুরোধ গরা অর যে কিয়র? তে এ কথার লাই কইতাম চাইদ্দে, এইল্লা দুনিয়ার হায়াত ইয়ানর দ্বারা যেন মানুষ এক্কান বুঝিবার মাইনষেত্তে সলাহিয়ত যোগ্যতা আইয়ন ফরিবো, বুঝাইয়ন ফরিবো, বুঝাইয়ন ফরিবো যে আখেরাতর অনাদি অনন্তকাল হায়াতর লাই বুলিয়েরে কেন গরি আমল গরন ফরিবো। এই দুনিয়ার মাঝে আল্লাহ পাকে বন্দারে বানাই, নিয়ম নীতি কঠিন থিওরি দি বন্দারে তৈয়ার গরের যে বন্দা, তুঁই আখেরাতর তোঁয়ার প্রথম ঘাঁটি কবরস্থান শুরু অইয়ে, কবরর ঘর, এত্তুন শুরু অইয়ে, এত্তুন শুরু অইয়েরে তোঁয়ার আখেরাত, তোঁয়ার আজীবন এডে কঠিন হাম লাগিবো, তোঁয়াত্তে জমা জাতি কিছু লাগিবো। আল্লাহ পাকে বয়ান ফরমার, ইন্নাল্লাযীনা আমানু, ও ঈমান, যারা ঈমান আইন্যে, যারা ঈমান আইন্যে, ঈমান কবুল গইজ্জে, নসিব অইয়্যে, কলমা ফইজ্জে, আল্লাহরে এক বুলি হইয়্যে, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবী বুলি হইয়্যে, দুনো শাহাদত দিয়্যে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। এই ঈমানদার অল, এই ঈমানে চায় যে কি, ঈমানর চাহিদা অনুসারে হাম গরন, আমালে সালেহা, নেক আমল, যদি আঁরা গইজ্জি দে অয়, আল্লাহ গরিত ফাজ্জি দে অয়, গরিবার সুযোগ অইয়্যে দে অয়, আঁরা আশা রাইক্কুম, আল্লাহ পাকে বয়ান গরের কত সুন্দর হতা, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত কানাত লাহুম জান্নাতুল ফিরদাউস। এই মানুষ অল দুনিয়াত্তুন চোক্কুন হাডনর বাদে দে ফোঁয়ার বাড়িবো, বেহেশতত যাইবো গই। হডে যাইবো? বেহেশতত যাইবো গই। এন জাগাত যাইবো যে ইয়ত্তুন ইবার অপসারণ অইতো ন। চেয়ারত্তুন অপসারণ অর, বৈঠকত্তুন অপসারণ অর, অরু বাড়িত্তুন অপসারণ অর, নিয়েলাই দের। খানাত্তুন তুলি দের, বিছানাত্তুন তুলি দের। কেন যে, হ্যাঁ, মসজিদত্তুন নমাজ ফইজ্জে হদে তালা মারিবো, মুসল্লি আইলে শেষ অইয়্যে, রাইত 10টা বাইজ্জে, যাও গই, নিয়েলাই দের, দের না ন দের? বেগ্গুনত্তুন সরাই দের। আখেরাতর এন সুন্দর, এন সুন্দর আল্লায় আঁরার লাই আবাসন রাইক্যে যে, যে আবাসনত ঢুকিলে এত্তুন নিয়েলাই দন, তুলি দন, হাঁডাই দন, সরাই দন, উড়াই দন, এইরকম মাকাম এডে অইতো ন। কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা খালিদিনা ফিহা। হামিশাই থাকিবো আল্লাহর রহমতে। লা ইয়াবগুনা আনহা হিওয়ালা। আঁরারে তো সরাই দিতো ন আর। আজীবন ভর, আজীবন এই ঢুকা ঢুকি যে, আর দুবারা এত্তুন সরিবার হনো উপায় নাই আল্লাহর রহমতে। আল্লাহ পাকে, আল্লাহ আঁরারে তৌফিক দান গরক। অনাদি অনন্ত, অনন্তকাল আঁরা সুখী অইয়্যুম, হডে বেহেশতর আশা রাখি, আল্লাহ পাকে আঁরারে দান গরিবো। যদি আঁরা এই দুনিয়া ইয়ানত থাকিয়েরে আখেরাতর খেতর জাগা, এই খেত যদি খেত বাড়ি গরি লই, ফরজ গরি লই আল্লাহ, ঈমানান সহি শুদ্ধ অইয়্যে, আমলান গম অইয়্যে, শিরিকত্তুন বাঁচাইয়্যে, বেদাতত্তুন বাঁচাইয়্যে, খাস গরি, বিশেষ গরি হতা কি? হুজুর আইস্যে বলে। হারামত্তুন বাইচ্যে, হারাম, হারাম। ও ভাই অল, ভাই বন্ধু অল, মানুষ বেশি বাজি যাইবো অই যে, মানুষ বেশি বেশি বাজি যাইবো অই যে, মানুষ বেশি বাজি যাইবো অই যে মানুষ। মানুষ তো, মানুষর এহন আস্তা রাখন মুশকিল অই গেইয়্যে। মানুষ বেশি বাজি যাইবো অই যে হারাম খানার হাতত, হারাম, হারাম খানায়, হারাম হতায়, হারাম প্ল্যান। দেমাগ, ব্রেইন ইন ফইয্যন্ত নষ্ট। এডে প্ল্যান প্রোগ্রাম গরের যে ব্রেইন এগিনি, এক যে হারামর উঅর, এগিনি হারাম। লেখের দে হারাম, ফরের দে হারাম, এইন গরের দে। আল্লাহ হয় যে এই হারামর ভিতর থাকিয়েরে জীবনান, আঁই এদ্দে অনে বুড়ো অইর কিন্তু। আগে গুরা আছিলাম, জোয়ান ফোয়া অইলাম, জোয়ান অইলাম, বুড়ো অইলাম, অইতে অইতে আঁর সমস্ত অঙ্গ প্রত্যঙ্গ বেগ্গিন বেকার অই গেইয়্যে, যাওয়াগের সময় অই গেইয়্যে, সমস্ত বেগ্গিন খালি বুড়ো বুড়ো অইয়্যে যে। কাইজ্যকর হাত বেকার অই গেইয়্যে, কাইজ্যকর চোখ দেহনর অকাইজ্যকর অই গেইয়্যে, চোখে ন দেখির। আইজো কিরাম হয় যে নিজর আমল দুরস্ত ন হয়। আমল দুরস্ত ন হয়। ভাইগ্য বউত ভালা, আকাবের অল, আঁরার আল্লাহ পাকর বেশি দয়া, নবী অল হযরত আম্বিয়া কেরাম আলাইহিমুস সালামরে দুনিয়াত ফাটাইয়্যিল, যুগে যুগে সময়ে সময়ে। এই তারা যাইবো গই, বেগ্গুন হায়াত হনো, হামিশার হায়াত ন, সাময়িক খানিকর হায়াত, তারা গেইয়্যে গই। তো ধর্ম ইয়ান থাইবো কিয়ামত ফইয্যন্ত, থাইবাল্লা বুলিয়েরে, রাখিবাল্লা বুলিয়েরে, নির্দেশনা দঅন ন ফরিবো না, মেজর জেনারেল ন লাইবো না, কেন যে কমান্ড দিবাল্লাই, বাতলাই দিবাল্লাই, দিক দেখাই দিবাল্লাই, ফথ দেখাই দিবাল্লাই, আল্লায় হদুগুন, আল উলামা ওয়ারাসাতুল আম্বিয়া, আল উলামা ওয়ারাসাতুল আম্বিয়া। আলেম উলামা অল, এগুনে নবী অলর ওয়ারিশ, তারার উত্তরসূরি, তারাই তারার হাম ইনরে আঞ্জাম দিবো তারা। যে আলেম যত শক্ত অইবো, যে আলেম যত গম অইবো, যে আলেম যত ভালা অইবো, যে আলেম যত হালালি অইবো, যে আলেম যত ইনদে নেককার অইবো, হিবে ভিতরে ভিতরে মুখলেস অইবো, হিবার দিক নির্দেশনা সমাজে এত বড় বেশি বেশি ফাইবো। হিবে যদি জুলজাল অয়, হিবে যদি ইনর মধ্যে ফোঁড় অয়, হিবে যদি আঁধারিয়াল অয়, শোঁ অয়, লেবাসে পোশাকর ইনর মধ্যে আলেম মৌলবি অয়, সমাজ দেশ বরবাদ, শিরিকর মাঝে ডুবা, বেদাতর মাঝে ডুবা, বেটার তো খবর নাই। এদিন একজনে ফুছার লদ্দে, হন জাগাত, হন জাগাত, মাতিরাট, হয় যে অনরা ন চিনন মাতিরাট? মাতিরাট তো চিনন, জবর জাগা, বড় ডেঞ্জারাস জাগা। বউত ডেঞ্জারাস জাগা। এনে খাটির এডে ফুঁ দিয়ে দি, দলে অইয়ে দে এনে, এই সোজা লাইন ইবা এনে, নাঙ্গলমরা হয় যে হন্নত হইতো ন ফারি জাগা হন্ডে ইয়ান। এই সোজা না, এনে এই ইয়ার ফশ্চিম দি খাটিরা সরকার, এই সোজা লাইন ইবা এন্দি এনে মাতিরার, এনে উন্দি উত্তর দি উত্তর সত্তা, একবারে এরে যেন তেন ন হনো, ফটিয়ার মুফতি সাব হুজুরে বলে হইয়ে যে, রওজানা যে ফটিয়ারে এক্কান মূল্যায়ন গইজ্জে ফটিয়ার মুফতি আজিজ সাব রহমতুল্লাহ আলাইহি। হয় যে এরে ভালা আলেম গজান বড় বেশা বেশি মুশকিল। রওজানত ফটিয়াত, এই যে হুজুরে হইতো যে, হ্যাঁ, এডে হিন্দু বেশি, ইংরেজি শিক্ষিত বেশি, সাথে সাথে হয় যে এডে বেদাতি বেশি, হুজুরে এই হতা শব্দ হইতো, এডে বেদাতি বড় বেশা বেশি, বড় জান্ডা একবারে। হ্যাঁ, বুঝো হতা? হ্যাঁ, এই ইল্লে মাতিরারে তারা এক অঙ্গ গরি। যেদিন মাঝে বইস্যি মানুষ হদুন, উগ্গা মানুষ আলী আহমদ বুলি হয়, দুবাই থাকে, আর এই ফজিরা টাউনর ইয়ত, আলী আহমদ জংশনর বাড়ি, ইন্দি এক্কান জংশনর বাড়ি হয়, জংশনর বাড়ি। এই আলী আহমদ আঁরে দূরত্তে ইশারা গইজ্জে, হয় হুজুর ইক্কা আইস্তো হয়। গেইয়ার বেগ্গুন এক সাইডর মানুষ, হয় হুজুর উগ্গা মসালা ফুছার লই। কির মসালা? হয় যে গা আজানর আগদি হয় যে, এই দরুদ ফরে বুলি হয় যে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু ইয়া রাহমাতাল্লিল আলামিন, হয় যে, এনে এবারত ইন অশুদ্ধ না, না, হয় যে এবারত শুদ্ধ, এবারত ঠিক আছে তো। বাক্য ঠিক আছে, মানিও গম। হয় যে অসুবিধা কি? হয় যে জাগা ইয়ান ন। যিন হর ইন আজানর আগদি হইবার জাগা ন। তো হয় যে ইতারা হয় যে, হয় যে বর, আঁরা যখন ন হই, কিল্লাই ন হই, ইয়ান ফুছার লইতারিবে। আর হয় কিল্লাই ইয়ান, এই কারণ কি, হন কারণে হয়, তারাত্তে ফুছার লও, তারা হইতারে। ও বা, তোঁয়ারা হঅ যে কি কারণে হঅ? আজান কি ইবা কি, আজান ইবা কি আদ্দাইন্না নি হনো আজান? আজান ইবা পরিপূর্ণ না, না আদ্দাইক্কা? অনর ধারণা কি? যে আজান আঁরা দি, আজান ইবা কি পরিপূর্ণ মাত্রার, না ইবা অদ্দাইক্কা আদ্দাইন্না আজান? পরিপূর্ণ আজান ন? আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা। এই দাওয়াত যিবা দি আল্লাহু আকবর শুরু অইতে শেষ পর্যন্ত, লা ইলাহা ইল্লাল্লাহ শেষ পর্যন্ত, এই আজানর শুরু অইতে শেষ পর্যন্ত সমন্বয় মিলে জুলে ইবা কি পরিপূর্ণ জিনিস? ইবা কি? পরিপূর্ণ। ইবা কি ন অদ্দাইক্কা? ন। কিছু বাইরে গিয়ে দিলে ন। নবী আলাইহিস সালাতু ওয়াস সালাম, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবন থাকতে, হুজুরর হায়াত থাকতে, সাহাবায়ে কেরাম অল লই কোরআন যেন ফুরা পরিপূর্ণ অইয়ে, আজান মানুষরে ডাকনল্লাই বুলি যে দাওয়াত, দাওয়াত দনেরই, পাবলিসিটি এরই ধরন দেন লইল শব্দ হয়। এইল্লে হিয়েন পরিপূর্ণ দাওয়াত। নবীর দাওয়াতর ভিতরে নবীর হতা হাজর মাঝে কি নাই? খেঁচা নাই, আদ্দাইন্না নাই, লুজ নাই, হঁস নাই, ফসফসিয়া ন, টাইট, মজবুত। অপরিপূর্ণ ন হনো। নবী আলাইহিস সালামর দাওয়াত ইবা। এ কথাল্লাই আঁরা দোয়া ফরি যে কি, আল্লাহুম্মা আনতা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা। এই দাওয়া, এই পরিপূর্ণ দাওয়াতর অনে রব। ইবার মালিক হন? আল্লাহ। হাদিসর মাঝে মেসাল দিয়ে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যে আল্লাহ, আল্লায় যে আল্লাহর নবীর সম্পর্কে এবং এই কার্যকলাপ তিনুয়ানরে সামনে রাখি এক্কান উদাহরণ দিয়ে। হুজুর আইস্যে না? আইয়ের না? উগ্গা উদাহরণ দিয়ে, হয় যে উগ্গা বড় মাইনষে, এলাকার উগ্গা বড় মাইনষে, আঁর ভাইজানে এক্কান ঘর বানাইয়ে, 500 জন মানুষ আঁরে, ঘরগান বড় হাজাই ফারাই ঠিকঠাক গরি রাইক্যে, ঘরগান বানাইয়ে। এডে তার বাদে ডেকোরেশন আনিয়েরে, বাবুর্চি আনিয়ে খানা ফিনা বাগাইয়ে, তিন চাইর কিনেদি মানুষ পাবলিসিটি লই মাইনষরে লাগাই দিয়ে, 12টা অইতে 6টা পর্যন্ত, সন্ধ্যা 6টা পর্যন্ত খানা চলিবো। কেন যে? এইল্লা এক্কান পাবলিসিটি। তো মানুষ অল মেজদানত আইয়ে না ন আইয়ে? হন না, মেজদানত আইয়ে, আইস্যে। যারা যারা আইস্যে, তারা তারা গিরস্তের, তারারে দেখিলে উত্তর ফারার মানুষ এগুন, দইন ফারার এগুন, ফুব ফারার এগুন, দেখের না ন দেখের গিরস্তে? দেখে, দেখিয়েরে খুশি অইবো না ন অইবো? আঁর ঘরগান বানাই যে সফল অই হাজত আইস্যি। আঁই যে মেহমান ডাকিলাম তারা আইস্যি, যে খানা অন ফাক গরাইলাম তারা খাইয়েরে, তান মনত সন্তুষ্টি আইবো না ন আইবো? নবী আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাকে দুনিয়াত ফাঠাই, আল্লাহ রব্বুল ইজ্জতে এ হতা দেহা যে, হে বান্দা অল, এই দুনিয়া ইয়ানরে আঁই সাজাই, এই দুনিয়া ইয়ানরে আঁই এক্কান ঘর বানাই, জমিনরে বেল্লি, ফিডার খাইয়েরে বেলে না, মাইয়াফোয়া অলে বেলন দিয়েরে বেলে না, চিবি যাইয়েরে বেলন মানে কি? নরম জিনিস যখন লোহারে বেলিলে তো হাম অইতো ন। ইবা দাউদ আলাইহিস সালামরে লাইবো, ইবা বেলিবাল্লাই বুলিয়েরে। মাইয়াফোয়া অলে লোহা খাইয়েরে নরম ইনরে, গাছর কুন্দা উগ্গা দিয়েরে, মুইর উগ্গা দিয়েরে, ডলে যাইয়েরে, বেলন হঅর যাইয়েরে, বেলিয়েরে চাট্টা গরি ফেলাইয়ে, ফাতলা গরি ফেলাইয়ে, চাফা দিয়ে গিয়ে, নামো গিয়ে গই, ন বুঝুন হতা। আল্লাহ হয় যে জমিন ইয়ানরে বেলিয়েরে চাট্টা গইজ্জি। এডের উঅরে এক্কান ঘর, উদ্দি এক্কান ঘুরনি দি, খাতালা। আসমান ইয়ান কি? উদ্দুর এক্কান খাতালা ছাতি এরি, ইয়ান দিয়েরে ঘোরা দি, নিচুদি বিছান দি, উদ্দি ইয়ান ঘোরা দি, এর ভিতরে থাবি, আঁই 2,24,000 পয়গম্বর অল, আখেরি জমানার পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাঠাইয়্যুম, কিয়ামত পর্যন্ত ধর্ম, থিওরি, নিয়ম নীতি ইন এই দুনিয়ার মাঝে বিস্তার গরিবো। এই ঘরর ভিতরে আঁর দায়ী, দায়ী আল্লাহর তরফত্তুন ইবা বলাইন্যা হন, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরা হাইয়ুম যে কি, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। এই দে ঈমান আঁরা আনিলাম যেন, এই ঈমানর চাহিদা অনুসারে যেতিক্কিন হামল জনাব রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাম যিনর আবিষ্কার, যিনর প্রতিশ্রুতি যিন বন্দা অলরে, উম্মত অলরে দেহা গিয়ে, এইন গরিয়েরে যদি আঁরার হায়াত্তানরে যদি আঁরা হাডিত ফাজ্জি দে অয়, আল্লাহ পাকে কোরআনর আয়াতর মাঝে বয়ান ফরমাচ্ছে, إن الذين آمنوا وعملوا الصالحات, যারা ঈমান আন্নি, আল্লাহ, আল্লাহ, আল্লাহ। যদি কাফের মুশরিক যদি হইতো, এই ফারার মানুষুন, বাংলাদেশর এই মানুষুন, যুন মুসলমান আছে, এই মানুষুন যদি ঈমান ন আইনতো, নসিবে খোয়ালে যদি ন ধইত্তো, কি হাইতো? হঅরগান নাফাক, ফেশাব গরি নাফাক, ফায়খানা গরি নাফাক, ইদান ফইদান নাফাক, হাজ্জে নাফাক, হাজ্জে গু, হাজ্জে মরা, হায় রে, হায় রে, হায় রে, হায় রে, হাজ্জে সুদ, নাফাক। হায়, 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 হায়। ইতাত্তে না আউযুবিল্লাহ, না বিসমিল্লাহ, না আল্লাহ, না আলহামদুলিল্লাহ, না শুকরুলিল্লাহ, والصلاة على رسول الله, হনো কিচ্ছু নাই তার। হায় রে, হায় রে, তার আপাদমস্তক সুবহ শাম, সকাল বিকেল শুরু শেষ নাফাকর মাঝে ডুবা। এইল্লা জীবনে জীবন হাডে, ইয়াত্তুন ইয়াল কুঁইরর জীবন বহু ভালা। না দোয়া আছে, না ফালা আছে। না ডেন আছে, না বাম আছে, ফরক পার্থক্য নাই। মা না বউ না ঝি না কি না গরু, ছঅল, কুত্তা না কুত্তিনি, কোনো খবর নাই। হায় রে, হায় রে, হায় রে, হায় রে। আল্লাহর কত মেহেরবানি। আলহামদুলিল্লাহ, ফালহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। অনে কেনে আঁরা এই মানুষুনরে আঁরারে ঈমানদার বানাইয়্যো আল্লাহ। ঈমান নসিব গইজ্জো। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। আল্লাহরে ঈমান আনর ফরে ওস্তাদ দিলা, দায়ী দিলা আকায়ে নামদার হযরত মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। এতিনের আগদিও 2,24,000 পয়গম্বর হযরত আম্বিয়া কেরাম আলাইহিমুস সালাম বেক্কুন দি তামাম দুনিয়ারে অজাতরে জাত বানাইয়্যো। কেন কন? হিয়াল কুঁইরত্তুন অধম অইতো যে, এত্তুন উনরে কি গরিয়্যো? তামাম উফরে সৃষ্টি বানাই ফেলাইয়্যো। বেহেশতর অধিবাসী বানাই ফেলাইয়্যো। অনে সন্তুষ্টি অই যঅ, অনে দেখিলে খুশি অই যঅ, অনে তারা রাজি অই যঅ। দেইক্কোনি, হাদিসর মাঝে এক কথা আছে, অনরা যদি মগরিবর বাদে উগ্গা দোয়া ফরন না, ফরজর বাদে, رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا। ফরন না দোয়া? ফজর নামাজর বাদে ফরন না সুন্নত। এই দোয়াবারে তিনবার ফরন। মগরিবর ফরজর বাদেও দোয়াবারে ফরন না কিরো মুস্তাহাব। বুইজ্জন না কথা? رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا। আল্লাহ অনে যে রব, রাজি অই গেই গই, ঠিক আছে, যথেষ্ট বস, আল্লাহ দিন। وبالإسلام دينا, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লাহ যে দ্বীন ইসলাম আঁরার লাই থিওরি যে আঁরার জীবন আদর্শ আঁরারে দিলা আল্লাহ, ইয়ানর উঅরে খুশি অই গেই যথেষ্ট। আর কেউর কাজে যন ফইত্তো ন। ইহুদ খ্রিস্টান অলর দিন ধর্ম ইতারার হনো কাজ কামরে আঁর ভালা লাগুন ফইত্তো ন আল্লাহ। আর কি? وبمحمد صلى الله عليه وسلم نبيا, ইবা আঁরার নবী, মুহাম্মদ সাল্লাল্লাহু আলাইহি আঁরার নবীজি, এদ্দুরও আঁরাত্তে যথেষ্ট, আঁরাত্তে পথ প্রদর্শক, আরেকজন হনো দুবার আরেকজন লাইগতো ন। আল্লাহ হয় যখন দা কিয়ামতর মাঠত ইয়ানে বদলা লইবা না, অনে যদি 8 বছর, 30 বছর, 50 বছর, যেদ্দুর হায়াত ফাইয়্যন যদি এই দোয়া বলে, মগরিবর বাদে যে, মগরিবর ফরজর ফরে, ফজর বাদে যদি এই দোয়াবারে যদি তিনবার ধরে ফইজ্জন দে, কাইল কিয়ামতর মাঠত বলে আল্লাহ পাকে এত খুশি অইবো যে বান্দার উঅর, অ বান্দা তুই বারবার কইতি, 8 বছর কইয়্যুস, 30 বছর কইয়্যুস, তুই কইয়্যুস দে কি, তুই তিনুয়ানর তুই রাজি আছিলি। কি? আল্লাহর রব যে রাজি, ঠিক আছে, ওকে যথেষ্ট। ইসলাম ধর্ম ইয়ানর তুই রাজি, অইন্য দিন ধর্মর হনো কাজ কামরে তোত্তে নফরত লাইগতো, ঠিক আছে, মাশাআল্লাহ, আঁর ভিতরে আইস্যুস। আর নবী মুহাম্মদুর রাসূলুল্লাহ তোর নবী বুলি তুই হামিশা স্বীকার গইজ্জিলি, তোত্তে ইয়ান গম লাইগ্যে, আর দুবারা অইন্য হনো কেউরে পথ প্রদর্শনর লাই কেউরে আর তুই গ্রহণ গরন ফইত্তো ন। তুই এদ্দুর রাজি আছিলি তো, হনোদিন আঁই রাজি, তুই রাজি আছিলি দে ইয়ানর উঅর আঁই হনো খুশি অই ইয়ান তোরে হনো জোয়াব দিইনি হনো? ইয়ান তো হনো জোয়াব তো ন ফাস। আজিয়া কিয়ামতর মাঠত তোর উঅর আঁই রাজি, ইয়ানর জোয়াব লইয়েরে যাই এত্তুন বৈঠকত্তুন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। إن الذين آمنوا وعملوا الصالحات। যারা ঈমান আইন্যি, ঈমানর চাহিদা অনুযায়ী যারা কাম গইজ্জে, কিয়ামতর মাঠত আল্লাহ পাকে তারারে বিচার আচার গরি, আল্লাহ পাকে বেহেশতত ঢুকাই, এন ঢুকান ঢুকাইবো যে, ইয়ানর এন সুন্দর বদলা দিবো যে, আল্লাহ আবার বেশি ভালা বদলা দইন না। নেমুল বদল যারে হয়। هو حسبنا الله ونعم الوكيل ونعم النصير ونعم الموفق ونعم المعين। আল্লাহ কত দইন না, কত দাতা, কত দাতা। দিয়েরে এন ঢুকান ঢুকাইবো যে, হুজুররে খানা খাইতে নিয়ে যে ঘরত্তুন নিয়ে লইছিল, যিয়ত খানা খাবাইয়ে, হুজুর এলা সরি যাও গই। আল্লাহ হয় যে, এন ঘরত লই যাইয়ুম যে, এত্তুন খানাত্তুন বৈঠকত্তুন তুলাই দের ন। লুড়াইয়ুম যে, যে ঘরত শোয়াইয়ুম যে, এত্তুন তোরে বিছানাত্তুন তুলাই দের ন। হায় রে, হায় রে, হায়। তোরে অপসারণ হইয়া আর অইতো ন। চিরজীবনর লাই আখেরি জীবন, আখেরি, আখেরে যার হনো শেষ নাই। অনাদি অনন্ত হালর লাই বুলিয়েরে শুকুর ঠালর মাঝে ঢুকাই ফেলাইবো আল্লাহ পাকে। যদি এ সময় দুনিয়ারে, অল্প সময় এ হায়াতান যদি ফারা দিয়েরে যদি দুঃখ কষ্ট গরি, সাধারণ কিছু কষ্ট গরি, যদি হদরত থাকিয়েরে যদি চেষ্টা গরি, আল্লাহ পাকর রহমত আঁরারে সামালি লইবো, তৌফিক দিবো, সুযোগ দিবো, সুযোগ দিবো, ভালা হাম গরিবাল্লাই বুলি, ভালা হাম তোরা গরাইতে গরাইতে, হায়াত্তান এনে শুরু গরি যঅনর ফোঁয়ারে ফোঁয়ারে, যে বেহেস্তত বলে, কবরত নঅনর ফোঁয়ারে ফোঁয়ারে ফইলে দুইয়ান মুইক্কে দরজা হাডিবো। ওই চা হই যাবো, দেইখ্যুন দে। ওই দেইখ্যুন দে বেহেস্ত, এই সুগন্ধি তোর কাছে আইয়ে দে, উন্দি জাহান্নাম উজু হাডিয়েরে দেখাইবো। দেখ, নিক্কেতুন গরম লাগিয়ে যে, এইয়েন তোল্লাই, এইয়েন তোল্লাই আছিল, ভাইগ্য বউত ভালা তুই। তুই দুনিয়ার হায়াতত কষ্ট গরি, আঁর হুকুমরে মানি গুনিয়েরে আইস্যিলি বিধায়, ওই দেখ যে জাহান্নামর কুণ্ডল, ইবাত্তুন তোরে নেজাত মিললে, আলহামদুলিল্লাহ। তুই ইয়ানর বদলা কি? ওই দেখ, উন্দি বাগ বাগিচা দেখ, যতুন সুগন্ধি আইয়ে যে, এই ইয়ানর বদলা তোরে ওই ইয়ান দিয়েরে খুশি গইল্লাম, ওই ইয়ানি বাস যথেষ্ট, আলহামদুলিল্লাহ। আলাইসাল্লাহু বিকাফিন আবদাহু, আল্লাহর কোরআনত আল্লাহ হঅর যে, বন্দা অলে হইত ন ফারে না, আলাইসাল্লাহু বিকাফিন আবদাহু, অনে আল্লাহ আঁরাল্লাই বুলি যথেষ্ট ন না, বাস যথেষ্ট। আলহামদুলিল্লাহ, ফালহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ পাকে আঁরারে তৌফিক দঅক, আল্লাহ পাকে আঁরারে ভালা বুঝ দঅক। ভাই অল, হারাম হানারে বাদ দঅ, গিবতরে বাদ দি, শেকায়েতরে বাদ দি, ফরর হিংসারে বাদ দি, এই যে সমস্ত কতিগিন সমাজর মাঝে আঁরা খাস গরি বাংলাদেশত এই জাতীয় সামাজিক কতিগিন বেরামে মাইনষর আমল খাই ফেলার, মগজ খাই ফেলার, গর রক্ত খাই ফেলার, আমল নষ্ট গরি ফেলার। অনে ফাইলে যেন হরমডিরে ফাট গাছর ফুয়ানে ফাট গাছরে জ্বালাই ফেল, ফরফরাই বেগগিন জ্বালাই ফেলায়। মাচিসর ঠোলার লত অনে জ্বালাই ফেলায়। তদ্রূপ মাইনষর ফরর হিংসায়, হিংসায় হাসদে, بمیر تا برهی که حسود رنجی است، که از مشقت او جز به مرگ نتوان رست. বেরাম সমাজর মাঝে বেরাম, সামাজিক বেরাম ইনে মাইনষর আমল খাই ফেলায়, আখলাক চরিত্র নষ্ট গরি ফেলায়। চরিত্র নষ্ট অইলে এডে এবাদত কি আর? দিন ধর্মর সারমর্ম তো চরিত্রই শিখাই দিয়ে, চরিত্রই শিখাই দিয়ে। আল্লাহ পাকে আঁরা অনরারে তৌফিক দান গরক। আল্লাহ ভালা হতা বুঝিবাল্লাই, ভালা হতা হইবাল্লাই, বড় বড় আলেম ওলামা অল আইস্যে, আইয়ের, আরো আইবো, আরো আইবো। কিয়ামত ফইয্যন্ত তানার যত বড় আলেম অল, হতা বাড়ি যাগই, ফরিন্যা ফলে ফন্না ন ফরে। হালিয়া ফরিন্যা সবকত মাঝে কইছে, তুই তো ফন্না ন ফরস, ন বুঝর, ন বুঝিলে তো মাথাত ফিলার বাড়ি বাজি আঁত্তে আইজো খেয়াল ফরের। আঁই আর হাল জমানার ফোয়া, আঁরা হত ফন্নার ফন্না ফইজ্যি, হন যে, কিছুর কিছু না, কিছুর কিছু না। আল্লাহ রহমত গইজ্যে বুলি লুঙ্গি দিয়েরে, কুত্তা দিয়েরে ঢাকাই রাইক্যে যেন গরি, নইলে বেইজ্জতি যাইতাম গই, ইয়াল কুঁড়ুর না। আল্লাহর রহমত অইয়ে, কি মুলইর মুলইগিরি, মুহাদ্দিসর মুহাদ্দিসগিরি, মুহতামিমর মুহতামিমগিরি, কি গিরি গরে যে। চোগর ফানি বাইল ফাতে সবসময় ভিজা থাকন গরি। কি গরিজ্যে? ফরিন্যা ফলে ফন্না ন ফরে। ফরিন্যা ফলে ফন্না ন ফরে। চঅ গই। ফন্না ন ফরিন্যা ফরে বেগ্গুন ডামিশ। তো এই আঁরা ওয়াজ কতদিন দিয়ে দিন ধর্মরে কিয়ামত পর্যন্ত রানিং গরি নিতে যাইয়ুম। অনরা কিয়ামত পর্যন্ত দিন ধর্মরে রানিং সামনের দিকে চালাইয়েরে কেনে নিতে ফারিবেন? ওয়াজ ফুনিয়েরে দিন ধর্ম থাকা যাইতে ফারিবো না? ওয়াজ ফুনন দিয়েন তো সহায়ক, দিন ধর্মরে রাখন থাকনর লাই সহায়ক। মূল থাকন অইবো যে এলমর দ্বারায়। এলম করে মাদ্রাসা ভিত্তিক। এলমত্তুন ভালো আলেম তৈয়ার অন, কারিগর তৈয়ার অন ফরিবো, ইঞ্জিনিয়ার তৈয়ার অন ফরিবো। এলমর ইঞ্জিনিয়ার কারিগর ইনো তৈয়ার অইয়ে মাদ্রাসাত। ওয়াজত এদিন ফন্না ফরে, অরে আইস্তো না। কথা বুঝতে লাইগ্গুন না? ওয়াজত এদিন ফরাইয়েরে, এদিলে গভীরভাবে এলমর যোগ্যতাওয়ালা মানুষ তৈয়ার অইত ফাইত্তো ন। উনার দ্বারায় বুঝন লাগিবো, মাথা লাগিবো, বেথা লাগিবো, যোগ্যতা লাগিবো, আকল লাগিবো, জ্ঞান বুদ্ধি লাগিবো। ইন আলেম অল তৈয়ার অন ফরিবো। ফরিন্যা ফলে মুলই নয়, ফরিন্যা ফলে হার 3000 দরা ফরের, হার তিনজন কিনা কিতাবর এবারত রিডিং ফরিন্যা ফরে। মুহতামিমর তো খবর নয় বেডা অলত্তে। আর আঁরা যে টিয়া হামাইর, আঁরা মুহতামিম অলে ওয়াজ গরিন্যা অলে আঁরা টিয়া হামাইর। 3000 টিয়া ন দিলে, 5000 টিয়া ন দিলে যাইতাম ন। এনগরি মুখ চাই মেলা মারে। কি টিয়া? দিনে ফাঁচখান ওয়াজ গরি, ফাঁচ ফাঁচা 25,000 টিয়া, উকিল মির্জার ফিস তো 5000 টিয়া ন। শহরর জেনারেল উকিল যিবা, উকিল মির্জা, উকিল মির্জার ফিস তো 5000 টিয়া ন। অনরে 25,000 টিয়া, 40,000 টিয়া ফিস দন ফরে। কি কথা লাই? কি দিয়েরে টিয়া হামাও যে? ফন্না ফরি ওষুধ রানো যাতো তো ন কিনো, বর্ণবোর্ডও ন কিনো, সিলেট পেন্সিলও ন কিনো, বেগ্গিন মুহতামিমর হাতত দিয়েরে চাঁদা, খোঁজা মাখা ফুইসা দিয়েরে তুই মুলইগিরি, মুলই অইয়ো তুই। হ্যাঁ? তুই এত টিয়া ফিস লঅ দে কি কথা লাই? উগ্গা গরিব মাইয়াফুয়া আইস্যে, আঁর মাইয়াফুয়া বিয়া ন অর, আঁরে উগ্গা তাবিজ দঅ। তুই তো এক্কান এনগরি আঁর মুফতি আজম সাবরে দেখি আঁই তান ঘরত মেহমান অইলে শাহ সাব হুজুর ফোঁয়ারে। এক্কান হাগজ এনগরি টানি ছিঁড়ি লই, উগ্গা কাঠ পেন্সিল লই, এনগরি সেপ বাজাই, মুফতি সাব হুজুর, মুফতি আজম সাব রাহিমাহুল্লাহ, চোখ দেখা ঘটনা। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। এদ্দুর হাতা কাঠ পেন্সিল, কাঠ পেন্সিলে মাথা বোসা, বোসা মানি বুঝো তো বোঁয়া, বোঁয়া। তারে ফিনিশিং গরি সিন গরি নে যন্ত্রণা ইন ন আছিল হুজুরর কাছে। এইবাদি লেগিয়েরে মোচড়ি হোচড়ি দিয়ে, ধরো, ইবাদি আইয়েরে বাচ্চার গলাত দঅ গই, আলহামদুলিল্লাহ। হুজুর, কি দিয়ুম? আঁরে কিছু দঅন ফইত্তো ন। কি মুফতি সাব হুজুর কি ইবাতে ফেট নাই, ফিট নাই, গাল নাই, মুখ নাই? তোঁয়ার এক্কান মাইয়াফোয়ার বিয়া অইলে হুজুর, আঁর মাইয়াফোয়া বিয়া ন অর, উগ্গো তাবিজ দঅ। বর অল আইয়ে যে, বরর হিসাবে আইয়ে যে, খালি ঘুরি ঘুরি যায়গই, মাইনষে কেন কন্নে কি গইজ্জে ফাঁল্লার। হঅদ্দে, মাইয়াফোয়ার মায়, বিধবা বেডি, মাইয়াফোয়ার, নিজর মাইয়ার বিয়ার লাই বুলি। হুজুরে হঅদ্দে, 3000 টিঁয়া, 5000 টিঁয়া দঅন ফরিবো তাবিজ, তাবিজ। কি তাবিজর টিঁয়া 3000 লঅদ্দে? আর হঅদ্দে জায়েজ, জায়েজ। কি জায়েজ? আর মুলই হঅদ্দে, আঁই ফন্না ফইজ্জে টিঁয়া খরচ, তুই হন ফন্না, হন টিঁয়া, তুই টিঁয়া খরচ গরি ফন্না ফইজ্জে, দাঁত গেইয়ে না, আত গেইয়ে না, মাথা গেইয়ে না, চাচা গেইয়ে না, কইলজা গেইয়ে না? ও, আঁই ফন্না ফইজ্জে টিঁয়া উসুল গরা আছে না, তুই উকিল মির্জা অইয়্যে না? উকিল মির্জার ফিস 5000 টিঁয়া, শহরত এত্তুন বড় উকিল আছে না? তোঁয়ার ফিস কি নাম হঅদ্দে, তুই দিনে ফাঁচখান ওয়াজ কিল্লাই গরর? তুই একখান একখান গরো দিনে। একখান ওয়াজ গরি যাইয়েরে আর 3 ঘন্টা যাইয়েরে কিতাব চঅগই, ফন্না ফরগই। স্পেশাল ফোয়া ফরাইবাল্লাই ফোয়া তৈয়ার গরগই, গম গম আলেম তৈয়ার গরগই। ভ্যারাইটিস বেগ্গুনে খালি ভাত খাবার খালি। আর 10,000 ফোয়ারে ভাত খাবাই। আডি আডি চলিলে ভালা লাগে, আঁত্তু মধু মাইনষর ওয়াজর মাঝে হওয়া যায়। তুই আডি আডি চলিলে ভাত খাবার, 8 কেজি চলিলে ভাত খাবগই, বাছি বাছি 10 ফোয়া ফরাগই। বেরাম হারে হইয়ুম, দুখ হারে বুঝাইয়ুম আঁরা হন। বাজি অল মুরব্বি অল মাফ গরি দিবা অনরা। দুখ হারে বুঝাইয়ুম, ফরিন্না ফলে ফন্না ন ফরে। মুলই তো ইয়ান ন হর। আল্লাহ হেফাজত গরক, আল্লাহ মাফ গরক, তওবা গরি, আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। মুরব্বি অলর সময় নষ্ট গরির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।